had a coloring book for her somewhere. I got her a coloring book. Oh, red and a bit. Red? What's this? Green? Green? เช้านี้เบคอนอีกแล้วplay again. What's Billy doing? She had a video right at the start. Yeah. What was new to her? What's he saying? Now you're showing off. The girls have decorated. And I'm going to see if I can get some more of those things, Robbie. I mean, if I get you a package of them, I don't feel so bad if we eat at your place when we're in town, because you can make stew out of them or whatever, you know? Oh, you never, yeah. You don't have to worry about anything at all. No, never mind. I'm coming if I can't pay my way. Oh, come on now. Yes, I know. You be my... Papa being silly. Oh, hey! Woo! Where your pink ball? Pink ball yesterday, where is it? Where the pink ball? Hey, where? Grandpa, here it comes again. เตรียมจะออกไปข้างนอกเจ้าหญิงเก๊ไม่ยอมใส่เสื้อผ้าจะใส่ชุดเราจะใส่กระโปรงแม่ shopping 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 no you stay home alone oh you have a dress on honey you want Anne? I'm doing what with Anne? No.That's kind of how Richard runs his business too. ใช้เวลาในการใส่ชุดนานมากกว่านี้ไม่ยอมใส่ตัวไหน
donated stuff to make the sale at the silent auction to bring money to the rescue because they volunteered. สวัสดีค่ะวันนี้เขาพามาที่ไหนก็ไม่รู้หลับตื่นละงองแงไม่ยอมใส่ชุดสวยเลยใส่เสื้อมาตัวเดียวสวยเป็นโรงพยาบาลค่ะแล้วก็มีของขายอะนะ But when the teddy bears up in there just petting oh nice nice papa papi Look at the ones in the back. Pretty, pretty. You have to give her some teddy bears. Mm-hmm. Oh, don't pull it down, please. Like that. That's good. Here, you want me to lift you up? Here, I'll lift you up. Lanya, Lanya.So where is the silent auction? เป็นโรงพยาบาลค่ะที่นี่เป็นโรงพยาบาลที่เราไปเมื่อวานนี้เป็นคลินิกนะคะแต่ที่นี่จะเป็นโรงพยาบาลตรงที่เสียงดังๆนี่คือเป็นร้านอาหารค่ะมีร้านอาหารอยู่ข้างๆก็เลยเสียงดังหน่อย I don't know likely down hereดูสิเหมือนโรงพยาบาลที่เมืองไทยไหมเนี่ยโรงพยาบาลเขาเมื่อวานนี้คือคลินิกนะคะที่นี่จะค่อนข้างจะมีความวุ่นวายมีคนเยอะมากกว่านะที่นี่จะเป็นโรงพยาบาลค่ะแต่ว่าถ้าเราคลอดลูกเราไม่ได้คลอดที่นี่นะเขามาธุระกัน What's your phone number 780 Thank youWill win หรอเขียนเขียนชื่อนามสกุลเอ้ยแล้วก็เบอร์โทรจับรางวัลรางวัลเป็นต้นคริสต์มาส $5นะจ่าย $5แล้วก็เขียนชื่อเขียนนัมเบอร์โทรโฟนเบอร์โทรศัพท์เราจะได้ถ้าชนะจะได้ต้นคริสต์มาสกลับบ้านมี 4-5 ต้นเมื่อกี้เนี้ย3หรือ4ไม่รู้แล้วน่ะเขียนกันใหญ่$5 $5เขา handmade ไม่ made อ๋อ handmade โอเคของเกี่ยวกับคริสต์มาสนะเป็นของขวัญของอะไรนะเยอะแยะเลย Dale look at that tree skirt isn't that pretty โป่งนะโป่งแซนตี้สำหรับแซนตี้ว้าวAngel. Look at this guy, he's standing on his head. Baby Angel. Hang on to your money. She's two people. She can't. Baby two people. Wow, she's
ฟ้าสปาร์เกิลนั้นสวยมากเลยนะyeah, thank you. Only for a couple days, she has a baby on Friday. Oh, how nice. Thank you.นี่ฟรีทุกคุกกี้ฟรีคุกกี้เดี๋ยวชิมสักหน่อยชิมสักหน่อยโอ้ว้าวว้าวตัวนี้น่ารักมากเลย124ดอลน่ารักอ่ะ Look at the dolly Don't fall Don't fall Santa Express เครื่องบินด่วนสำหรับซันต้าม ีของแบบของขวัญของที่ระลึกขายแต่ว่าราคาค่อนข้างจะสูงนะเพราะว่าเขาเป็นผลิตภัณฑ์แฮนด์เมดมันก็จะแพงคือมีชิ้นเดียวในโลกอะไรประมาณนี้ภาพวาดอะไรก็มีมีด็อกเตอร์แบร์ด้วยด็อกเตอร์แบร์นี่ภาพนี้สวยสวยOh, they're stuck in there. Isn't that pretty? นี่เหมือนของไทยเลย Come on, come on.Elephant. Don't bring them. Can you say elephant? นี่เหมือนดาราฮอลลีวูดเลยมาน่ารักใช่เขาเอาน้ำเอาแก้วมาให้ม้ากินน้ำวัตตี้ Marilyn บอกวัตตี้ She's gone and got a glass and feeding the horse Can I smell it? What's the smell? It's not a flower. That's a bit old time, so that's what I'm like that. Yeah. You need a puppy? Okay. You don't need a puppy. Mom! Okay. These little girls. Those ones got wings.ถ่ายล่ะ let's go yes let's go why no What is it?What is it? Tell mommy what is it. Mom! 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 What is it? Say. Cow. Good girl. สองสิ่งนั่งตรงนี้ไม่ยอมเดินไปไหน
ชวนป้าๆไปไหนHere's her $5 I still have. She didn't get to. We have to find a lot of food. Just go down. ชวนป้าๆขับเข้าร้านนี้อีกแล้วแค่ Careful, it's wet there, Bill. I'm sure you'll come by. ไงต้นคริสต์มาสที่เขาให้จับฉลากนะเผื่อได้นั่นน่ะคนละ5ดอลลาร์นะพ่อจะมาผ่าตัดไส้เลื่อนแต่โรงพยาบาลที่เราจะผ่าคลอดนี่ไม่ใช่ที่นี่นะของเราอยู่ในเมืองหมอที่นี่จะแต่งตัวแบบว่า private มากเลยนะจะไม่รู้ว่าคนไหนเป็นหมอเลยนะต้องดูที่ป้ายชื่อคนร้านอาหารนะปิดละไอ้ฮันนี่ไอ้ฮันนี่Where's Uncle Art? Eh? Where's Uncle Art? Eh? Where's Uncle Art? Eh? Where's Uncle Art? Yeah. Where's Papa? Where's Papa? Eh? You see Papa? Where's Papa? Eh? Show me. Show me where Papa is. Eh? There, Papa? Eh?ไปละกลับบ้าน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 เป็นงานประมูลสินค้าเราก็นึกว่าเขาขายเป็นงานประมูลสินค้าทีมฮอทอนนะหาชิลีซุปกินหน่อยอันนี้ชื่อว่าซุปเมดิเตอร์เรเนียนเลนทิลซุปเมดิเตอร์เรเนียนเลนทิลซุปพอดีซุปชิลีหมดนะที่นี่มันฝรั่งทอดกินงั้นเลยเหรอลูกแม่Just watch her now when she sees me. โอ้ยุ่งเลยลูก Blackberry. Okay. Sock, look. She lost her sock. She has to find it so Dale can put it on her couch. Okay, because you don't want to get Blackberry on the couch. Come here, Dolly. Okay. Come down here. There, look it. Thank you. Say thank you. Can you say thank you? Before the wedding, he knew she loved the blueberries. Hey, oh, you're going to eat your berries. Okay. Mom, what brand is that?She has to have a. You don't need a spoon for that. You don't need a spoon for that. Huh? Don't make messy. Dale, do you like strong tea? Yeah. Thank you. Oh.ปากดำเลยกินแบล็คเบอร์รี่คุณย่าซื้อมาให้ก็โอเค
Careful, careful. ครัวหัวป่ากำลังย่างสเต็กอยู่นะมองก็ไม่เห็นนี่ใช้ไฟจากมือถือนะไฟมันมาไม่ถึงสเต็กเนื้อค่ะสเต็กเนื้อพริกไทยดำนะวันนี้สีไม่สวยเลยกลางคืนมืดตื้อมันแค่ 5:30 นเองนะคะเพื่อนๆเนี่ย 5:30 นค่ะเป็นไงล่ะมืดตื้อเลยดิเขาก็รอกินสเต็กกันอยู่แล้วมันมืดเร็วอ่ะคิดดูที่นี่คือต้องดินเนอร์เร็วๆอะค่ะสีไม่สวยเลยมันมืดน่ะจริงๆแล้วเนื้อนี่สีกำลังดีแล้วนะแล้วก็หมักมานี่นุ่มเลยอร่อยเลยแหละค่ะเนื้อดีด้วยเนื้อเกรดดีด้วยยังเป็นมีเดียมแรร์อยู่นะยังไม่เวลดันเขาต้องการเวลดันเสร็จแล้วสเต็กเขากินกันเสร็จแล้วเราเพิ่งย่างเสร็จย่างให้เขากินกันเขาบอกอร่อยอร่อยถามหาสูตรกันใหญ่เลยอร่อยอร่อยกันใหญ่เลยเฟรนช์ฟรายเก็ตวัตนอตรีเมมเบอร์But no worry, because I have my chicken broth. Have good night. Bye bye. Thank you. เพิ่งจะ6:30มืดตื่น6:30เองนะเนี่ยมืดก็ตื่นเลย5:00ก็มืดแล้วอะค่ะ